공동주택 층간소음의 문제가 사회적 이슈로 대두되면서 이를 해결하기 위해 건설업체들도 발빠르게 움직이고 있는데 층간소음 관련 전문 연구소 설치나 전담 조직을 꾸리기도 했다. D건설은 2021년 초 개발한 스마트 3중 바닥 구조를 대구에 시공 중인 한 아파트에 처음 적용해 1단계 공사를 마치고 성능 검사를 앞두고 있다. 이 바닥 구조는 철근을 추가로 넣어 강도를 높인 내력 강화 콘크리트와 고탄성 완충제, 시멘트 모래 물 혼합물인 강화 모르타르로 구성된다. 큰 소음인 중량 충격음을 낮추기 위해 각 재료의 성능을 보강했다. H건설은 2022년 8월 국토교통부 인정기관인 LH 품질시험인정센터가 실시한 바닥 충격음 성능 등급 평가에서 경량, 중량 충격음 모두 1등급을 받았다. H사는 이러한 기술력을 바탕으로 층간소음 전문 연구소를 열고 기술 검증을 위한 장비와 전문 인력을 갖추고 있다. 이곳에서는 반복적인 하중 시험을 통해 내구성을 평가하는 연구를 진행하고 있는데 아파트 구조와 평형, 바닥 두께 등에 따라 다른 진동 주파수와 소음 발생 위치를 파악하기 위해 천장과 벽에 센서를 설치했다. G건설은 층간소음 저감을 위한 새로운 바닥 구조를 개발했다. 기존의 바닥 구조는 철근 콘크리트 슬래브에 완충제와 경량 기포 콘크리트, 모르타르로 구성된 4중 바닥 구조인데 새롭게 바탕층, 중간층, 마감층 등 3중 습식 공정을 적용한 5중 바닥 구조를 국내 최초로 개발해 특허를 출원했다. 대전에 위치한 이곳은 건축회사인 D사의 자체 연구기관으로 주택 품질 개선과 연구 개발을 하는 곳이다. 과거 약 18년 전부터 층간소음 연구를 진행하고 있는 이 기업은 다양하고 실제적 연구를 위해 주택모사 실증주택인 건축환경연구센터를 2006년 건립했으며 각 분야 전문가 10여 명이 함께 층간소음 저감을 연구하고 있다. 기둥식 아파트 3가구와 벽식구조 아파트 4가구를 구현해 층간소음을 비롯한 소음, 진동에 대한 실험을 진행하고 있다. 건립 이후 12개에 달하는 층간소음 특허를 포함해 소음 저감 관련 특허 기술만 17개를 가지고 있다. 건축환경연구센터는 건축물의 실내 환경에 영향을 미치는 열과 빛, 그리고 공기질 분야를 연구하기 위하여 건립되었습니다. 제로에너지 건축물 의무화에 대응하기 위한 공동주택 에너지 자립화, 미세먼지에 대응하기 위한 쾌적한 실내 공기질 확보, 사회적 이슈인 층간소음 문제 해결을 위해서 관련된 연구시설과 실험실들로 구성되어 있습니다.